참가번호 1번 김은지 양이고요. 그 먼 나라를 아르십니까? 여러분 박수 한번 보내주십시오. 그 먼 나라를 아르십니까? 신석정. 어머니, 당신은 그 먼 나라를 아르십니까? 깊은 산림지대를 끼고 두면 고요한 호수에 흰 물새 날고 좁은 들길에 야장미 열매 불고 멀리 노루새끼 마음 놓고 뛰어다니는 아무도 살지 않는 그 먼 나라를 아르십니까? 그 나라에 가실 때에는 부디 잊지 마세요. 나와 같이 그 나라에 가서 비둘기를 키웁시다. 어머니, 당신은 그 먼 나라를 아르십니까? 산비탄 눈듯이 타고 나려오는 양지밭에 흰 염소 한가위 부듣고 뒤솟는 옥수수밭에 해는 저물어 저물어 먼 바다 물소리 보슬비 들려오는 아무도 살지 않는 그 먼 나라를 아르십니까? 그은 어머니 부디 잊지 마세요. 나와 함께 그 나라에 가서 그때 우리는 어린 양을 몰고 돌아옵시다. 어머니 당신은 그 먼 나라를 아르십니까? 5월 하늘에 비둘기 멀리 날고 오늘처럼 촐촐히 비가 나리면 꿩 소리도 유난히 한가롭게 들리리다. 서리 가막이 높이 날아 산국화 더욱 곱고 노란 은행잎이 한들한들 푸른 하늘에 날리는 가을이면 어머니 그 나라에서 양지밭 가수원에 꿀벌이 잉잉거릴 때 나와 함께 봄 새빨간 눈금을 더욱 따지 않으시렵니까? 네, 고맙습니다. 첫 번째 문을 열어주었습니다. 다음은 참가번호 2번 박서연 어린입니다. 직구입니다. 별 해는 밤. 별 해는 밤. 윤동주. 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헤일 듯 합니다. 가슴 속에 하나 둘 새겨지는 별을 이제 다 못하는 것은 쉬 아침이 오는 까닭이요 내일 밤이 남은 까닭이요 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니, 어머니. 어머님, 저는 별 하나의 아름다운 말 한마디씩 불러봅니다. 소학교 때 책상을 같이 했던 아이들의 이름과 폐, 경, 옥 이런 이국 소녀들의 이름과 벌써 아기 어머니가 된 계집애들의 이름과 가난한 이웃사람들의 이름과 비둘기 강아지, 도끼 노새 노루, 프랑시스 잠, 라이너 마리아 이렇게 이런 시인의 이름을 불러봅니다. 이네들은 너무나 멀리 있습니다. 별이 아스라이 멀듯이. 어머님, 그리고 당신은 멀리 북간도에 계십니다. 나는 무엇인지 그리워 이 많은 별빛이 내린 언덕 위에 내 이름자를 써보고 흙으로 덮어버렸습니다. 나는 밤을 새워오는 벌레는 부끄러운 이름을 슬퍼하는 까닭입니다.
그러나 겨울이 지나고 나의 별에도 봄이 오면 무덤 위에 파란 잔디가 피어나듯이 내 이름자 붙인 언덕 위에도 사람처럼 풀이 무성할 계획이다. 네, 감사합니다. 아, 창가문호 3번을 찾고 있었어요. 자, 이쪽으로 오시고요. 창가문호 3번 배근우 친구입니다. 그날이 오면 그날이 오면 신문 그날이 오면 그날이 오면은 삼각산이 일어나 허동실 춤을 추고 한강물이 뒤집혀 용소 승칠 그날이 이 목숨이 끈지기 전에 와주기만 하양이며 나는 밤하늘을 나르는 까마귀와 같이 종로의 인경을 머리로 들이받아 올리오리다. 두개골은 깨어져 산산조각이 나도 기뻐서 죽사함에 오히려 무슨 한이 나오리까. 그날이 와서 오 그날이 와서 육조한 넓은 길을 울며 뛰며 뒹굴어도 그래도 넘치는 기쁨에 가슴이 미어질 듯 하거든. 드는 칼로 이 몸의 가죽이라도 벗겨서 커다란 몸 만들어 들쳐내고는 여러분의 행렬에 앞장을 서리다. 우렁찬 그 소리를 한 번이라도 듣기만 한다면 그 자리에 거꾸러져도 눈을 감겠소이다. 감사합니다. 네, 다음 창가문호 4번 서지연 친구입니다. 금강산은 길을 묻지 않는다. 금강산은 길을 묻지 않는다. 이 금배 새들은 저희들끼리 하늘에 길을 만들고 물고기는 너른 바다에서도 길을 잃지 않는데 사람들은 길을 두고 길 아닌 길을 가기도 하고 길이 있어도 가지 못하는 길이 있다. 산도 길이고 물도 길인데 산과 산, 물과 물이 서로 돌아누어 내 나라의 금강산을 가자는데 반세기 넘게 기다리던 사람들 이제 봄, 여름, 가을, 겨울 앞다투어 길을 나서는구나. 참 이름도 개골산, 봉래산, 풍악산 철 따라 다른 우리 금강산 보라 저 비로 봉이 거느린 1만 2천 맷불이 우주 만물의 형상이 여기서 빛고 여기서 태어났구나. 깎아지른 바위는 살아서 뛰며 놀고 흐르는 물은 은구슬 옥구슬이구나. 소나무 잣나무는 왜 이리 늦었느냐 반기고 구름 폭포 천둥 소리 닫힌 세월을 깨운다. 그렇구나. 금강산이 일러주는 길은 하나. 한 핏줄 징징 동여매는 이 길 두고 우리는 너무도 먼 길을 돌아왔구나. 분단도 가고 철조망도 가고 형과 아우겨누던 총부리도 가고 이제 손에 손에 삿과 갱이 들고 평화의 씨앗 자유의 씨앗 뿌리고 가꾸며 오순도순 잘 사는 길을 찾아왔구나. 한 식구 한 솥밥 끓이며 살자는데 우리가 사는 길 여기 있는데 어디서 왔느냐고 어디로 가느냐고 이제 금강산은 길을 묻지 않는다. 네, 감사합니다. 네, 창가문호 5번입니다. 조희태 친구고요. 들려주시는 행복. 행복 유치화 사랑하는 것은
사랑을 받는 이보다 행복하나니라. 오늘도 나는 에메랄드빛 하늘이 환히 내다보는 우체국 창문 앞에 와서 너에게 편지를 쓴다. 행길을 향한 문으로 숱한 사람들이 제각기 한 가지씩 생각에 족한 얼굴로 와서 종종이 우표를 사고 전봇지를 받고 먼 고향으로 또는 그리운 사람께로 슬프고 즐겁고 다정한 사연들을 보내나니 세상의 고달픈 바람결에 시달리고 나부끼어 더욱더 의지섞고 피어 헝클어진 인정의 꽃밭에서 너와 나의 애틋한 여분도 한 방울 연연한 진흙빛 양귀비 꽃인지도 모른다. 사랑하는 것은 사랑을 받는 이보다 행복하느니라. 오늘도 나는 너에게 편지를 쓰나니 그리운이여 그러면 안녕. 설령 이것이 이 세상 마지막 인사가 될지라도 사랑하였으므로 나는 진정 행복하였네라. 네, 감사합니다. 네, 다음 창가번호 6번 올설아 친구입니다. 들려드릴 시는 황혼. 황혼 264. 내 골방에 커튼을 걷고 정성된 마음으로 황혼을 맞아들인 오늘 바다의 흰 갈매기들 같이도 인간은 얼마나 외로운 것이냐. 황혼아, 내 부드러운 손을 힘껏 내밀라. 내 뜨거운 입술을 맘대로 맞추어 보란다. 그리고 내 품 안에 안긴 모든 것에 나의 입술을 보내게 해다오. 저 12성자의 반짝이는 별들에게도 종소리 저문 산림 속 그윽한 수녀들에게도 시멘트 장판이 그 많은 수인들에게도 의지가지 없는 그들의 심장이 얼마나 떨고 있는가. 고비 사막을 걸어가는 낙타탄 행상대에게나 아프리카 녹음 속 활 쏘는 토인들에게라도 황혼아, 내 품에 안기는 동안이라도 지구의 반쪽을 나의 타는 입술에 맡겨다오. 황혼이 비추는 동안 내 5월의 골방이 아늑도하니 황혼아, 내일도 또 저 푸른 커튼을 걷게 하겠지. 암암이 사라지긴 시냇물 소리 같아서 한번 식어지면 다시는 돌아올 줄 모르나 보다. 네, 감사합니다. 다음은 창가번호 7번 전유찬 친구입니다. 낭송하시는 뼈저린 꿈의 서만. 네, 가까이 가보세요. 앞쪽으로. 네. 네. 뼈저린 꿈의 서만 전봉권. 그리라 하면 그리겠습니다. 게을물에 어리는 불포기 하나, 개울 속에 빛나는 불맹이 하나. 그렇습니다. 고향의 것이라면 무엇 하나도 빠뜨리지 않고 지금도 똑똑하게 얼마든지 말하겠습니다. 말을 하라면 말하겠습니다. 우물가에 늘어선 미루나무는 여섯 그루, 우물 속에 논이는 큰 붕어도 여섯 마리. 그렇습니다. 고향의 일이라면
무엇 하나 빠뜨리지 않고 지금도 생생하게 틀리는 일 없이 얼마든지 말하겠습니다. 마당 끝 큰 배나무 아래로 삶은 강냉이 한 바가지 드시고 나를 찾으시던 어머님의 모습, 가만히 옮기시던 그 발걸음 하나하나, 나는 지금도 말하고 그릴 수가 있습니다. 그러나 아무리 애써도 한 가지만은, 그러나 아무리 몸부림쳐도 그것만은 내가 그리질 못하고 말도 못합니다. 강이 산으로 변하길 두 번, 산이 강으로 변하길 두 번, 그리고도 더 많이 흐른 세월이 가로, 세로, 화, 논, 어머님 이마에 어둡고 아픈 주름살. 어머님, 꿈에 보는 어머님 주름살을 말로 하려면 목이 먼저 메이고, 어머님, 꿈에 보는 어머님 주름살을 그림으로 그리려면 눈앞이 먼저 그려집니다. 아, 26년 뼈저린 꿈에서만 외시는 어머님이시여. 네, 너무 감사합니다. 이렇게 도전해주는 이 친구들이 너무너무 아름답습니다. 다음은 창가번호 8번이고요 김윤서 친구입니다. 들려주시는 청산도. 청산도 박두진. 산하 우뚝 솟은 푸른 산하, 철철철 흐르듯 지푸른 산하, 숱한 나무들 무성히 무성히 우거진 산마루에 금빛 기름진 햇살은 내려오고, 둥둥 산에 넘어 흰 구름 건넌 자리 씻기는 하늘. 산하 푸른 산하, 내 가슴 향기로 불밭에 엎드리며 나는 가슴이 울어라. 흐르는 골짜기 스며드는 물소리에 내 삶 줄줄줄 가슴이 울어. 아득히가 버린 것 잊어버린 하늘과 아른아른 오지 않는 보고 싶은 하늘에, 어쩌면 만나지도 못할 고운 사람이 난 혼자 그리워라. 가슴으로 그리워라. 티끌구는 세상이고 벌레같은 세상이고 눈 맑은 가슴 맑은 보고 지은 나의 사랑, 달밤이나 새벽녘 홀로 서서 눈물 흘린 보리고 온 나의 사랑. 달 가고 밤 가고 눈물도 가고 튀어온 밝은 하늘, 빛난 아침 이르면 향기로운 이슬 푸른 언덕을 총총총 달려도 와주 보리고 온 나의 사랑. 푸른 산 한나절 구름은 가고 골 넘어 뻐꾸기는 우는데, 눈에 어려 흘러가는 물결같은 사람 속, 아우성쳐 흘러가는 물결같은 사람 속에 난 그리노라. 너만 그리노라. 혼자서 철도 없이 난 너만 그리노라. 고맙습니다. 참가번호 9번 최정원 어린 친구고요. 그 꿈을 깨우면 어떻게 할까요? 그 꿈을 깨우면 어떻게 할까요? 신서정. 어머니, 산새는 저 숲에서 살지요. 해 저문 하늘에 날아가는 새는
저 숲을 어떻게 찾아간답니까? 구름도 고요한 푸른 길을 밟고 헤매이는데 어머니, 석양의 내 홀로 강가에서 모래성 쌓고 놀 때 은행나무 밑에서 어머니가 나를 부르듯이 안개 끼어 자욱한 강 건너 숲에서는 스며드는 달빛에 빈 보금자리가 늦게 오는 산새를 기다릴까요? 어머니, 먼 하늘 붉은 노래에 빗긴 숲길에는 돌아가는 사람들의 꿈 같은 그림자 어지럽고 흰 모래 언덕에 속삭이던 물결도 소몰이 비리에 귀 기울여 고요한데 그 저녁바람은 그 무슨 이야기를 하는지 언덕의 불립이 고개를 끄덕입니다. 내가 어머니 무릎에 잠이 들 때 그 바람이 숲을 찾아가서 작은 산새에 한없이 깊은 그 꿈을 깨우면 어떻게 할까요? 네, 이제 중동부 마지막 참가자입니다. 참가번호 10번이고요. 이하영 친구입니다. 쉽게 쓰여진 시. 쉽게 씌어진 시. 윤동주. 창밖에 밤비가 속살거려 육첩방은 남의 나라. 시인이란 슬픈 천명인 줄 알면서도 한 줄 시를 적어볼까. 땀내와 사랑내 포근히 풍긴 보내주신 학비 봉투를 받아 대학 노트를 끼고 늙은 교수의 강의를 들러 간다. 생각해보면 어린 때 동물을 하나 둘 죄다 잃어버리고 나는 무얼 봐라. 나는 다만 홀로 진전하는 것일까. 인생은 살기 어렵다는데 시가 이렇게 쉽게 씌어진 것은 부끄러운 일이다. 육첩방은 남의 나라. 창밖에 밤비가 속살거리는데 등불을 밝혀 어둠을 조금 내몰고 시대처럼 올 아침을 기다리는 최후의 나. 나는 나에게 작은 손을 내밀어 눈물과 위안으로 잡는 최초의 악수. 네, 감사합니다. 자, 이렇게 중등부는 끝이 났고요. 바로 고등부를 이어서 하도록 하겠습니다.